कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरि बोल हरि बोल, जय गौर हरि बोल, जय प्रभुपदा प्रभुपदा, जय प्रभुपदा, गौर प्रेमानंदे हरि हरि बोल। हरे कृष्णा प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्णा अंदर भक्तों की। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। दंडवत प्रणाम प्रभु जी। हरे कृष्ण प्रभु जी। दंडवत प्रणाम। हरे कृष्ण प्रभु जी। हरे कृष्णा माता जी। हरे कृष्ण प्रभु जी। हरे कृष्णा। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु भद्रेषु भागवत सेवया नित्यं भागवत सेवया भगवती उत्तम श्लोके भगवते भगवते श्लोके भक्तिर्भवति नैष्टिकी। भक्तिर्भवति नैष्टिकी। శ్రీమద్భాగవతం ప్రథమ స్కందం రెండో స్కందం అధ్యాయం 1 శ్లోక 10. ఏ తన్నిర్విద్యమానానాం ఇచ్చతామకుతో భయం యోగినాం నృపనిర్ణీతం హరేర్నామానుకీర్తనం. ఏ తన్నిర్విద్యమానానాం ఇచ్చతామకుతో భయం इच्छतामकुतो भयं योगिनां नृपनिर्णीतं योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनं तन्निर्विद्यमानानाम् इच्छतामकुतो भयम् योगिनां नृपनिर्णीतं नामानुकीर्तनम् एतन्निर्विद्यमानानाम् इच्छतामकुतो भयम् निर्णीतं हरेर्नामानुकीर्तनम् आणि भक्ति श्लोक. इच्छतामकुतो भयम् योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम् एतन्निर्विद्यमानानाम् इच्छतामुकतो भयम् योगिनां नृपनिर्चितं हरेर्नामानुकीर्तनम्
ఏతన్నిర్విద్యమానానాం ఏతన్నిర్విద్యమానానాం తామకుతో భయం ఇచ్చతామకుతో భయం యోగినాం నృపనిర్ణీతం యోగినాముపనిర్ణీతం హరేర్నామానుకీర్తనం హరేర్నామానుకీర్తనం ఏతి నిర్విద్యమానానాం ఏతన్నిర్విద్యమానానాం ఇచ్ఛాతాముఖతో భయం ఇచ్చతామకుతో భయం యోగినాం నృపనిర్ణీతం యోగినాముపనిర్ణీతం హరే నామానుకీర్తనం. హరేర్నామానుకీర్తనం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఏతన్నిర్విద్యమానానాం ఇచ్చతామకుతో భయం ఇచ్చతామకుతో భయం యోగినాం నృపనిర్ణీతం యోగినాముపనిర్ణీతం హరేర్నామానుకీర్తనం. హరేర్నామానుకీర్తనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఏతన్నిర్విద్యమానానాం ఇచ్చతామకుతో భయం ఇచ్చితామకుతో భయం యోగినాం నృపనిర్ణీతం యోగినాముపనిర్ణీతం హరేర్నామానుకీర్తనం. హరే కృష్ణ. హరే కృష్ణ. ఏతన్నిర్విద్యమానానాం ఇచ్ఛాతామకుతో భయం ఇచ్చతామకుతో భయం యోగినాం నృపనిర్ణీతం నృపనిర్ణీతం హరేర్నామానుకీర్తనం. హరేర్నామానుకీర్తనం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఏతన్నిర్విద్యమానానా ఈతన్నిర్విద్యమానానాం తామకుతో భయం ఇచ్ఛాతామకుతో భయం యోగినాం నృపనిర్ణీతం యోగినాముపనిర్ణీతం హరేర్నామానుకీర్తనం. హరేర్నామానుకీర్తనం. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఏతన్నిర్విద్యమానానాం ఇచ్ఛాతో మకుతో భయం ఇచ్చతామకుతో భయం యోగినాం నృపనిర్ణీతం నృపనిర్ణీతం హరేర్నామానుకీర్తనం. హరేర్నామానుకీర్తనం. హరే కృష్ణ ప్రభుజీ. ఏతన్నిర్విద్యమానానాం ఇచ్ఛాతామకుతో భయం ఇచ్ఛాతామకుతో భయం యోగినాం నృపనిర్ణీతం యోగినాముపనిర్ణీతం హరేర్నామానుకీర్తనం. హరేర్నామానుకీర్తనం. హరే కృష్ణ ప్రభుజీ. ఏతన్నిర్విద్యమానానాం ఇచ్చతామకుతో భయం ఇచ్చతామకుతో భయం యోగినాం నృపనిర్ణీతం హరేర్నామానుకీర్తనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఏతద్ నిర్విద్యమానానాం ఇచ్చతాం అకుతః భయం నృపనిర్ణీతం హరేర్నామానుకీర్తనం.
ఏతత్ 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 ఇది ఇది నిర్విద్యమానానాం నిర్విద్యమానానాం సర్వ భౌతిక కోరికల నుండి విడివడిన వారికి సర్వ భౌతిక కోరికల నుండి విడిపడిన వారికి ఇచ్ఛితాం ఇచ్చితాం అన్ని విధములైన భౌతిక భోగములను కోరు వారికి అన్ని విధములైన భౌతిక భోగములను కోరు వారికి భయం అకుత భయం సర్వ సంశయములు మరియు భయము నుండి ముక్తి సర్వ సంశయములు మరియు భయము నుండి ముక్తి జ్ఞానం యోగినాం ఆత్మతృప్తులైన వారు ఆత్మతృప్తులైన వారు నృప నృప ఓ రాజా ఓ రాజా నిర్ణీతం నిర్ణీతం నిర్ణీతమైనట్టు సత్యం నిర్ణీతమైనటువంటి సత్యము హరే హరే శ్రీకృష్ణ భగవాన్ శ్రీకృష్ణ భగవాన్ నామ పవిత్ర నామం పవిత్ర నామం అను అను సదా అనుసరించుచు కీర్తించుట ఓ రాజా పరమ ప్రామాణికులైన వారి మార్గమును అనుసరించుచు చేయబడే నిరంతర హరినామ సంకీర్తనము అనున్నది భౌతిక కోరికల నుండి విడిపడిన వారు భౌతిక నందమును కోరువారు ఆధ్యాత్మిక జ్ఞానముచే ఆత్మతృప్తిని బడసిన వారు అను వారితో సహా సర్వులకు నిస్సందేహమును భయరహితమును అగు జయపథమై ఉన్నది. ఓ రాజా పరమ ప్రామాణికులైన వారి మార్గము అనుసరించుచు చేయబడేది నిరంతర హరినామ కీర్తనము అనున్నది భౌతిక కోరికల నుండి విడిపడిన వారు భౌతిక ఆనందమును కోరువారు ఆధ్యాత్మిక జ్ఞానముచే ఆత్మతృప్తిని బడసిన వారు వారితో సహా సర్వులకు నిస్సందేహమును భయరహితమును అగు జయపథమై ఉన్నది. చాలా పెద్ద భాష్యం అనుకుంటాను ఇది. మొత్తం మీరు స్టార్ట్ చేయండి, ఆమె కొంత అయినాక వేరే కంటిన్యూ చేయొచ్చు. భాస్కరయ్య గారు స్టార్ట్ చేయండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. ముక్కుంతులు ఎడ అనురక్తిని బడయవలసిన మహదవసరము గత శ్లోకమునందు ధృవీకరింపబడినది. వివిధ కార్యములందు జయమును కోరేడి జనులు పలు విధములుగా నొందురు. వారు సాధారణముగా భౌతిక భోగమును సాధ్యమైనంతగా అనుభవింప వాంఛించుచు భౌతిక వాదులై ఉందురు. వారు తరువాతి వారే యోగులు. భౌతిక భోగ స్వభావమును గూర్చి పూర్ణ జ్ఞానమును కలిగి ఉన్నందున వారు భ్రాంతిమయ జీవనము నుండి విడివడి ఉందురు. దాదాపు వారు ఆత్మానుభూతిచే తమ ఎందే సంతృప్తిని బడిసి ఉందురు. వారికన్నను ఉన్నతులు భగవద్భక్తులు. వారు భౌతిక జగమును భోగింపవలనని కాని దాని నుండి బయటపడవలనని కాని వాంఛింపరు. వారు కేవలము శ్రీ కృష్ణ భగవానుడి సంతృప్తిని వాంఛింతురు. అనగా కృష్ణ భక్తులైన వారు తమ కొరకు దేనిని వాంఛింపరు. కృష్ణుడు వాంఛించనిచో వారు సర్వ విధములైన భౌతిక సౌకర్యములను అంగీకరించరు. లేనిచో ముక్తితో సహా సర్వ విధములైన సౌకర్యములను వదిలివేయుదురు. కృష్ణుని సంతృప్తిని కోరువారైనందున వారు ఆలోచించును కాదు. ఈ శ్లోకమునందు శుకదేవ గోస్వామి పవిత్ర హరినామ కీర్తనమును ఉపదేశించుచున్నాడు. దోషరహితముగా పవిత్ర హరినామమును శ్రవణ కీర్తనములను చేయుట ద్వారా మనుజుడు తొలుత భగవానుని దివ్య రూపముతో, పిదప అతని లక్షణములతో, ఆ పిదప అతని లీలాదుల దివ్య స్వభావముతో పరిచితుడు కాగలడు. ప్రామాణికుల నుండి శ్రవణము చేసిన పిమ్మట పవిత్రమైన హరినామమును మనుజుడు నిరంతరము కీర్తించవలనని ఇచ్చట సూచింపబడినది. అనగా ప్రామాణికుల నుండి శ్రవణమనున్నది మొదటి ముఖ్య అవసరము. పవిత్ర హరినామ శ్రవణము మనుజుని క్రమముగా ఆ దేవదేవుని రూపమును గూర్చి, గుణములను గూర్చి, లీలాదులను గూర్చి శ్రవణము చేయు స్థాయికి ఉద్ధరించగలదు. ఆ విధముగా అతని వైభవములను కీర్తించవలసిన అవసరము క్రమముగా వృద్ధి నొందగలదు. ఈ విధానము భక్తి యోగమును విజయవంతముగా నిర్వహించుట కొరకే కాక భౌతికాసక్తులకు కూడా ఉపదేశింపబడినది.
శ్రీ సుఖదేవ గోస్వామి ప్రకారము జయమును బడిసెటి పద్ధతి ఈ విధంగా నిర్ధారింపబడినది. అది అతని చేతనే గాక పూర్వపు ఆచార్యుల చేతను నిర్ణయింపబడినది కనుక మరింత నిదర్శనము దీనికి అవసరము లేదు. ఈ విధానము వివిధ ఆదర్శ శాఖల ఎందుకు విద్యార్థులకే కాక కృష్ణ ప్రభుజీ ఈ విధానము వివిధ ఆదర్శ శాఖల యందు గల విద్యార్థులకే కాక కామ్యకర్మ రతులుగాను తత్వవేత్తలుగాను లేదా భగవద్ భక్తులుగాను ఇదివరకే కృతకృత్యులైన వారికి సైతము ఉపదేశింపబడినది. కంటిన్యూ చేయాలా ప్రభుజీ? చదువుతారా? కంటిన్యూ చేయనా? ఇంకా నెక్స్ట్ పేరా ఎట్లా ప్రభుజీ? హరే కృష్ణ. హరే కృష్ణ. ఇంకో కొంత ఆమెట్క భాస్కర్ ప్రభు కంప్లీట్ చేయండి. పద్మపురాణమునందు ధృవపరపబడినట్లు పవిత్ర హరినామ కీర్తనమును బిగ్గరగను దోషరహితముగాను చేయవలనని శ్రీల జీవ గోస్వామి ఆదేశించి ఉండిరి. శ్రీకృష్ణ భగవానునికి శరణాగతుడొకట ద్వారా మనుజుడు తనను తాను సర్వ పాపముల నుండి ముక్తిని గావించుకొనగలడు. ఆ దేవదేవుని పాద పద్మముల చెంత వనర్చబడిన అపరాధముల నుండి మనుజుడు పవిత్ర నామమును శరణుదొచ్చుట ద్వారా తనను తాను ముక్తుని చేసుకొనగలడు. కానీ పవిత్ర హరినామం పట్ల మనుజుడు అపరాధం అనుచినతో తనను తాను రక్షించుకొనలేడు. అట్టి అపరాధముల సంఖ్య 10 అని పద్మపురాణమునందు పేర్కొనబడినది. శ్రీకృష్ణ భగవానుని మహిమలను ప్రచారము గావించిన మహాభక్తులకు అపకీర్తి కలుగజేయుట మొదటి అపరాధము. పవిత్ర హరినామమును భౌతిక భేదభావము దృష్ట్యా గాంచుట రెండవ అపరాధము. శ్రీకృష్ణుడు సమస్త విశ్వములకు యజమాని అయినందున వివిధ ప్రదేశములలో వివిధ నామములతో తెలియబడవచ్చును, కానీ అది ఆ భగవానుని పూర్ణత్వమును తెలుపకపోవచ్చును. భగవానునకు వసగబడిన ఏ నామమైనను అతని ఇతర నామముల వలనే పవిత్రమైనది. ఆ నామము భగవానునికి ఉద్దేశింపబడుటయే అందులకు కారణము. అట్టి పవిత్ర నామములు భగవానుని వలనే శక్తివంతములై ఉన్నవి. సృష్టిలోని ఏ భాగం నందలి ఎవరికి ఆ ప్రాంతమున వాడుకలో ఉన్నటువంటి నామముతో శ్రీకృష్ణుని కీర్తించుటకు అభ్యంతరము తెలుపబడలేదు. అవన్నీను పరమ మంగళకరములైనటివి. వాటిని భౌతిక విషయములుగా ఎవరునూ భావించరాదు. ప్రామాణికులైన ఆచార్యులు లేదా గురువులు ఆదేశములను నిర్లక్ష్యపరచుట మూడవ అపరాధము. శాస్త్రములను లేదా వేద జ్ఞానమును కళంకపరచుట 4వ అపరాధము. పవిత్ర హరినామమును తన భౌతిక పరిగణనలో వివరించుట 5వ అపరాధము. శ్రీకృష్ణుని పవిత్ర నామము అతనితో సమానమై ఉన్నది. అతని నామము అతనికి అభిన్నమని ప్రతి ఒక్కరూ అవగతము చేసుకొనవలెను. పవిత్ర నామమునకు వివరణము ఇవ్వదూచుట 6వ అపరాధము. భగవానుడు గాని అతని పవిత్ర నామం గాని కల్పిత విషయము కాదు. భగవానుడు అర్చించువాని యొక్క కల్పన మరియు తత్కారణమున భగవానుని నామము ఊహాత్మకమనియు భావించడి అల్పజ్ఞులు కొందరుందురు. పవిత్ర నామమును కీర్తించు విషయమున అటువంటి వాడు వాంఛిత జయమును సాధింపజాలడు. పవిత్ర నామ బలముచే బుద్ధిపూర్వకముగా పాపమును అనరించుట 7వ అపరాధము. శ్రీకృష్ణ భగవానుని పవిత్ర నామమును కీర్తించినంత మాత్రముననే మనుజుడు సర్వ పాపముల కర్మల ప్రభావము నుండి ముక్తుడు కాగలడని శాస్త్రమునందు తెలుపబడినది. ఈ దివ్య విధానమును ఆసరాగా చేసుకొని హరినామ కీర్తనము చే పాప ఫలితములను శమింపజేసుకొనవచ్చునని భావించుతూ పాపములను కొనసాగించువాడు ఆ పవిత్ర నామం పట్ల గొప్ప అపరాధము చేసిన వాడుగును. అటువంటి అపరాధి ఏ విధమైన పవిత్రీకరణ విధానము ద్వారాను తనను తాను పునీతుని చేసుకొనలేడు. అనగా పవిత్ర హరినామమును కీర్తించుటకు పూర్వము మనుజుడు పాపజీవనుడైనను నామాశ్రయమును పొంది రోగము నుండి విడుదల కలిగిన పిమ్మట పాపకర్మల నుండి ఖచ్చితముగా దూరుడు కావలెను. పవిత్ర హరినామ కీర్తనమనడి ఈ విధానము తనకు రక్షణము నొసగగలదనిడి విశ్వాసముతో అతడు ఆ విధంగా వర్తించవలెను. శ్రీకృష్ణుని పవిత్ర నామమును మరియు ఆ నామకీర్తన విధానమును ఏదియో ఒక భౌతిక పుణ్యకర్మగా భావించుట 8వ అపరాధము. భౌతిక లాభముల కొరకై ఎన్నో రకముల పుణ్యకర్మలు కలవు, కానీ పవిత్ర హరినామము కీర్తనము అనునవి కేవలము పుణ్యప్రదములైన పవిత్ర సేవలు కావు. పవిత్ర నామము
నిస్సందేహముగా పవిత్ర సేవయే అయినప్పటికీ అట్టి ప్రయోజనములకై దానిని ఉపయోగించరాదు. పవిత్ర నామం మరియు భగవానుడు ఒక్కటే అయినందున నామమును మానవ సేవ యందు వినియోగించుటకు యత్నించరాదు. దీని భావం ఏమనగా శ్రీకృష్ణ భగవానుడు దివ్య భోక్తయే గాని ఎవ్వరి సేవకుడు గాని ఆజ్ఞానువర్తి గాని కాడు. అదే విధముగా హరినామము భగవానునితో సమానమైనందున దానిని స్వీయ సేవకు ఉపయోగించుకున్నటకు సైతము ఎవ్వరును యత్నించరాదు. శ్రీకృష్ణుని పవిత్ర నామములను కీర్తించుట యందు అనురక్తులు కాని వారికి ఆ నామము యొక్క దివ్య స్వభావమును ఉపదేశించుట 9వ అపరాధము. కోరనటువంటి జనులకు అట్టి ఉపదేశము వసగబడినతో ఆ కార్యము పవిత్ర నామము పట్ల అపరాధముగానే భావింపబడదు. పవిత్ర నామము దివ్య స్వభావమును శ్రవణం చేసిన పిమ్మటయు దాని ఎడ ఆసక్తులు కాకుండుట 10వ అపరాధము. హరినామ కీర్తన ప్రభావం అన్నది కీర్తించు వానిచే మిథ్యాహంకార భావన నుండి ముక్తిగా అనుభవమునకు వచ్చును. తనను ఈ జగత్తుకు భోక్తగాను ప్రపంచమునందు గల ప్రతిదియు తన భోగమునకే ఉన్నట్లుగాను భావించడితే ఈ మిథ్యాహంకారము ప్రదర్శితమగును. సమస్త భౌతిక ప్రపంచము నేను నాది అనేది ఇట్టి మిథ్యాహంకారముతోనే చరించుతున్నది. అటువంటి మిథ్య భావనల నుండి బయటపడుటయే పవిత్ర హరినామ కీర్తనము యొక్క నిజ ప్రభావమై ఉన్నది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ప్రభుజీ మీరు రేపు చదువుతున్నట్ట మాతాజీ అపరాధాలన్నీ చెప్పారు ప్రభుజీ, అదే అపరాధాలు. హరే కృష్ణ. జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశకారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. एतन्निर्विद्यमानानां चताम कुतो भयं योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम्. ఓ రాజా, పరమ ప్రామాణికులైన వారి మార్గమును అనుసరించు చేయబడే నిరంతర హరినామ కీర్తనము అన్నది భౌతిక కోరికల నుండి విడివడిన వారు, భౌతిక ఆనందమును కోరువారు, ఆధ్యాత్మిక జ్ఞానముచే ఆత్మతృప్తిని బడసిన వారు అను వారితో సహా సర్వులకు నిస్సందేహమును భయరహితమును అగు జయపథమై ఉన్నది. సో పరీక్షిత్ మహారాజ్ కి ఇంకేది సంశయం ఉండే అవసరంలే. వాళ్ళ గురు ఏంటంటే ఇంకో కన్ఫర్మేషన్ గా వాళ్ళకి తెలుసు, అంత తెలుసు, బట్ స్టిల్ ఉన్నత వ్యక్తి శుకమని వాళ్ళు వచ్చారు. సో వాళ్ళతో కన్ఫర్మేషన్ కి సో వాళ్ళు అడిగినప్పుడు వీళ్ళు ఏమి మొదటగానే స్టార్టింగ్ లో ఏమి నిస్సంశయంగా ఏమి పరీక్ష మహారాజ్ చేస్తున్నారు అది బెస్ట్ ఉత్తమం అని చెప్తున్నారు. సో అన్ని విధానం మనం చూడవచ్చు. భౌతిక జగత్లో మేము పరిష్కారాలు ఎన్నో సమస్యలకి తీసుకొనవచ్చు. అందరూ కూడా భౌతిక సమస్యలకి పరిష్కారంలోనే ఉంటారు. అది ప్రతి ఒక్కరు, అంత శాస్త్రవేత్తలు, తత్వవేత్తలు, అంత లీడర్స్, వీళ్ళు పొలిటీషియన్స్, ప్రతి ఒక్కరు వేరే వేరే విధానంగా మన జీవన సమస్యల్ని వాళ్ళు పరిష్కరించే ప్రయత్నిస్తారు. సో అన్నిదానికి ఉత్తమమైన మార్గం భక్తి. భక్తికినా శ్రేష్టమైన మార్గం ఇంకొకటి లేదు, మరొకటి లేదు. సో అదే మనకి తెలిపించి దాంట్లోనూ భక్తి మార్గంలో కూడా మనకి చాలా సులభమైన మార్గము ఇది శ్రవణం, కీర్తనం, స్మరణం, 3 కూడా చెప్తారు. 3 కూడా చాలా సులభమైన మార్గం. మొదట 3 అంగాలు. ఇది భాగవత మార్గం అని చెప్పేది. దీన్ని భాగవత విధి, పాంచరాత్ర విధి అని చెప్పేది. 9 రకంగా భగవంతుని సేవించే విధానం: శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, వందనం, సఖ్యం, దాస్యం, ఆత్మనివేదనం. 9 విధానాలు ఉన్నాయి. దాంట్లో కూడా
ఎక్కువగా భాగవత విధానం అని చెప్పేది ఇది. శ్రవణం, కీర్తనం, స్మరణం, ఇది చాలా సులభమైన విధానం, శ్రేష్టమైన విధానం. దాంట్లో కూడా చెప్తున్నది ఈ భగవంతుడి నామం, దాన్ని కీర్తించేది. ఫస్ట్ గా కీర్తించే మొదట వినాలి, తర్వాతే దాన్ని కీర్తించే అని చెప్పేది పోతుంది. సో దీన్ని ఒక ప్రాముఖ్యంగా ఇంత ఇంపార్టెన్స్ ని మనకి కల్పిస్తుంది. హరేర్ నామాను కీర్తనం, హరేర్ నామా. సో ఇది డిసైడెడ్ ప్రతి ఒక్కరికి ఎవరు ఏదైనా స్థితిలో ఉండొచ్చు, వాళ్ళకి ఉత్తమ మార్గం అంటే ఇది ఒకటి. దీనికి ఇంకొక మరొకటి ఉత్తమ మార్గం లేదు. హరినామ కీర్తనంకి ఇంకొక మార్గం లేదు. హరేర్ నామ హరేర్ నామ హరేర్ నామైవ కేవలం కలో నాస్తేవ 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 గతిరన్విత. భజ గోవిందం భజ గోవిందం గోవిందం భజా మూఢమతే సంప్రాప్తే సన్నిహితే కాలే నై నై రక్షతి దుఃఖం కరణి. ఈ రకంగా మన వేద శాస్త్రాలు కావచ్చు, చెప్పేది కావచ్చు, గొప్ప గొప్ప ఆచార్యులు చెప్పేది కావచ్చు, ఒకటే మాట. శుకముని కూడా అదే చెప్తున్నారు. నిర్ణీతం, ఇది ఆల్రెడీ డిసైడెడ్ అయింది, ఆల్రెడీ నిర్ణయం ఇచ్చారు. ఏమంటే ప్రతి ఒక్కరు ఈ మార్గంని తీసుకున్నాలి, హరేర్ నామాను కీర్తన. సో దీన్ని విడిచేసినాము, ఇది ఇంకేవో కొత్త మార్గం ఉంది, ఇంకా వాళ్ళేమో అక్కడ చెప్పారు, ఇంకొక అభ్యాసం ఉంది, అభ్యాసాలు ఉన్నాయి, ఆ రకమైన ఒక ధ్యానం ఉంది, ఇంకొక రకమైన ఇదేదో ఉంది, ఇంకా ఏమో పేర్లు కొత్త కొత్త పేర్లు పెట్టుకొని లేదు, యావది అవసరం ఉంది. హరేర్ నామాను కీర్తనం, హరి కీర్తనం ఒకటే చాలు. సో దాన్ని కూడా ఎలా చెప్తున్నారు, అనుకీర్తనం అంటే దాన్ని ఎలా శాస్త్రంలో ఇచ్చారు, ఎలా గొప్ప ఆచార్యులు చేశారు, వాళ్ళని ఫాలో చేస్తూ మనము అనుసరించి మేము పాలించాలి. సో దానికోసము ఈ భగవంతుడ నామ ఫస్ట్ గా నామం. సో ఈ నామం గురించి మనము జపించేటప్పుడు ఈ 10 అపరాధాలు, ఈ పవిత్ర నామం దీన్ని విడిచేదానికి ప్రయత్నించాలి. ఇది ఫస్ట్ గా ఉండదు మాకు, మన స్టేజ్ లో అపరాధాలు ఉంటుంది, అయితే కూడా దీన్ని జపించే విధానంతోనే ఈ అపరాధాలు తగ్గుతుంది. అయితేనో మనం గుర్తించి దాన్ని త్యజించే ఒక ప్రయత్నం కూడా చేయాలి. దానికోసం మనకి ఇక్కడ 10 అపరాధాలు లిస్ట్ వాళ్ళు ఇచ్చారు, పద్మపురాణం నుండి ఇచ్చింది. సో మొదటో అపరాధం, రెండో అపరాధం, 10 అపరాధాలు దానికి డీటెయిల్ గా ఆచారంలో తెలిపించింది నాకు. సో మొదటో అపరాధం చెప్పారు, భగవంతుడ పవిత్ర నామం దాన్ని ప్రచారం చేసే ఏదైనా వ్యక్తి ఉండొచ్చు వాళ్ళు. సో వాళ్ళని మనం నిరసించరాదు, సో వాళ్ళకి మనం గౌరవం ఇవ్వాలి. మనం అంటే భగవంతుడ పవిత్ర నామం భగవంతుడు వేరే కాదు. సో భగవంతుడికి వాళ్ళు ప్రచారం చేస్తున్నారంటే సో వాళ్ళు భగవంతుడికి చాలా ప్రియులు. సో భగవంతుడు ప్రియులు ఉండే వ్యక్తుల్ని మనం నిరసించినప్పుడు డెఫినెట్ గా భగవంతుడికి ఇది అవుతుంది, భగవంతుడికి అది నామంకి అపరాధం అవుతుంది అని మనకి తెలుస్తుంది. భగవంతుడికి ఇది అవుతుంది అంటే భగవంతుడి నామానికి కూడా భగవంతుడు వేరే కాదు. సో రెండోగా మనం చెప్పింది, సో దానికోసం సో ఉండొచ్చు కొంత ప్రచారకులు ఒక్కొక్క దేశంలో ఒక్కొక్కటి అక్కడ ఉండే ఒక పరిసరం, అక్కడ ఉండే ఒక స్థితితో వాళ్ళు ప్రచారం చేసి ఉండొచ్చు, వేరే వేరే ధర్మాలు. అయితే వాళ్ళు భగవంతుడిని గురించి వాళ్ళు ప్రచారం చేసి ఉంటే ఉండే పౌరవుల్ని భగవంతుడ భక్తులు చేసేందుకు ప్రయత్నించింటే అది కొంత మనకి ఉండే సంస్కృతితో వేరే తరగా కనిపించవచ్చు. అయితే ఉద్దేశము ఆమెట ఇది భగవంతుడు భక్తులు చేయాలి అని వాళ్ళు ఉన్నప్పుడు ఆ సమయము, ఆ స్థితి చూసుకొని టైం, ప్లేస్, వాళ్ళు ప్రచారం చేస్తుండొచ్చు. మనం వాళ్ళని నిరసించాలి. సో అని మనకి తెలుస్తుంది. ఇప్పుడు వేరే ధర్మంలో వినేది జీసస్ క్రైస్ట్, వాళ్ళు దీన్నే వాళ్ళు సాక్రిఫైస్ చేసి వాళ్ళు ప్రచారం చేశారు వాళ్ళ జీవనం. సో మనం ఆ సమయానికి ఎంత కావాలో ఆ వ్యక్తికి వాళ్ళు తెలిపారు. వాళ్ళు ఇంకా ఎక్కువ వాళ్ళు తెలుసు, పోతే ఆ సమయానికి ఎంత వాళ్ళు తెలుసుకెక్కుపోతుంది అక్కడ ఉండే వ్యక్తులు, వాళ్ళ సన్నివేశాలు, దాంతో వాళ్ళు చెప్పారు. మేము వాళ్ళని దాన్ని నిరసించాలి, దాన్ని మనం నేర్చుకున్నాం. అంటే వాళ్ళు ఒక ఉన్నత స్థితిలో ఉన్నారు, చేసే కార్యంతో భగవంతుడికి అంత ఆత్మీయులు వాళ్ళు, భగవంతుల శుద్ధ భక్తులు. మనం తప్పు అవగాహనతో వాళ్ళని నిరసించాలి. సో అది మనం నేర్చుకోవాలి. ఎవరైనా అవ్వచ్చు భగవంతుల ఇది ప్రచారం చేసేది, దీన్ని మనం దాన్ని గౌరవం ఇవ్వాలి అని ఇప్పుడు మొదట. సో రెండోది ఇంకొకటిగా ఆ నామాలను కూడా, భగవంతుడి నామము మన వేద వర్ణంలో మనకు ఉంది. సో ఆ రకంగానే
వేరే భాషలో ఉండొచ్చు ఆ నామం, అది భగవంతుని ఉద్దేశించి ఉండొచ్చు చెప్పేది. వేరే దీంట్లో ధర్మ గ్రంథాల్లో భగవంతుని నామము ఎలా ఉందంటే సరిగా మన తర పర్సనల్ నేమ్స్ లేక ఉండొచ్చు. అయితే మోస్ట్ పవర్ఫుల్ అల్లా అంటే యాక్చువల్లీ మోస్ట్ పవర్ఫుల్, ఇంకేమి అది కృష్ణునికి ఉద్దేశించే మాట. అది మోస్ట్ పవర్ఫుల్ ఎవరో అది భగవంతుడే. అయితే అవగాహన వాళ్ళకి ఈ రోజు ఇంకా ఉండొచ్చు, ఒక అవ్యక్త రూపంగా అవగాహనమో ఇంకొక రకంగా, బట్ యాక్చువల్లీ మూలంగా అది భగవంతుడిని సూచిస్తుంది. దానికోసం ఇక్కడ చెప్తుంది ఏది నామాలు కూడా దాన్ని కూడా నిరసించాలి. ఆ నామా అది భగవంతుడి నామే అని మనం స్వీకరించాలి. ఆ దేశ, ఆ కాల, ఆ దీనికి అది వచ్చిన నామాలు. సో ఈ అవిట్గా భగవంతుడి నామము ఒకటి భౌతికమైనది అని చూడాలి. భౌతికమైన చూడక ఇంకేది సామాన్యంగా దీన్ని కృష్ణ నామానికి పోల్చాలి అది కూడా చెప్తారు. అది కూడా గొప్ప గొప్ప దేవతలు కూడా ఉన్నారు, శివ బ్రహ్మ ఉన్నారు, సామాన్య దేవతలు కాదు వాళ్ళు. అయితే కూడా వాళ్ళ నామం కూడా కృష్ణనామాన్ని పోల్చాలి. అంటే కృష్ణనామం దివ్యమైనది, ఆధ్యాత్మిక స్థాయికి చేరేది. సో దానికోసము దాన్ని పోల్చాలి అనేది కూడా ఒక అపరాధంగా చెప్తారు. మూడవ అపరాధము ఆచార్యులు వాడిని స్వీకరించాక వాళ్ళ మనం వాళ్ళ ఆశ్రయంలో భక్తి చేసేటప్పుడు వాళ్ళ మార్గదర్శనాన్ని పాలించాలి. సో దానికోసం సమయం ఉంది, దానికోసం స్టెప్స్ ఉంది. మనం ఇప్పుడు షేర్ చేశారు చాలా మంది మన భక్తులు. గురు ఆశ్రయ, ఆస్పైర్. మొదటగా మనం ఆస్పైర్ చేస్తాం, తర్వాత గురు ఆశ్రయ తీసుకుంటాం, తర్వాత దీక్ష తీసుకుంటాం. సో అయినాక ఒకటి అయినాక మనం సంపూర్ణంగా పాలించాలి. శిష్య అంటే శిస్తు, డిసిప్లిన్. సో గురువు చెప్పింది మేము, ఆచార్యులు చెప్పింది దాన్ని పాలించాలి. సో అప్పుడు మేము తీసుకోవచ్చు, నేను దీక్ష తీసుకొని నేను భక్తుడు అని పాలించకపోతే నేను గురువుది నిర్లక్షించితే అది కూడా అపరాధం. అది కూడా అది ఒక భగవంతుడి నామానికి అపరాధం. శిష్యుడు అంటే గురువుది స్వీకరించిన తర్వాత వాడు సేవకుడు, శిష్యుడు. సో పాలించాలి, ఏమి వాళ్ళు ఆదేశాలను పాలించాలి. లేదు నేను ఇండిపెండెంట్ స్వతంత్రంగా నేను చేస్తాను, నేనేమైనా చేస్తే నేను అది అపరాధం చేసేది. మూడవ అపరాధాన్ని చెప్పారు. అది నాలుగవది వేదవాన్మయంని ఏదో ఒకటి దాన్ని నిరసించి. వేదవాన్మయం మనకి వేరే వేరే జనాలకి వేరే వేరేగా మార్గదర్శనం ఇవ్వచ్చు ఒక్కొక్క సమయం. సో అయితే వేదవాన్మయంలో అది ఇచ్చారు అంటే మనం దాన్ని అంగీకరిస్తాం, దాన్ని గౌరవించాలి. లేదు దాన్ని నిరసించరాదు. వేదవాన్మయాన్ని అనుసరించే ఏ గ్రంథం అవుతానో దాన్ని మనం గౌరవం ఇవ్వాలి అని నాలుగో అపరాధం చెప్పారు. ఐదో అపరాధం ఏదైనా ఒకటి ఇంటర్ప్రిటేషన్ భగవంతుడి నామానికి ఇచ్చేది అనే. ఆరోది అదొక ఇమాజినేషన్, కల్పన అని భావించేది. ఇప్పుడు మేము చేస్తున్నాము ఏదో ఒక సాధనగా చేస్తున్నాము, ఆమె తర్వాత ముక్తి అయినాక అది అవసరం లే, అది జపించేది అవసరం లేదు. అంటే భగవంతుడు కూడా అదొక కల్పననే. మీరు ఈ కృష్ణ రకంగా కల్పించుకుంటున్నారు, నేను ఇంకొక రకంగా కల్పించుకోలేదు. భగవంతుడు కల్పించే అవసరమే, భగవంతుడి నామం కూడా కల్పించే అవసరం. ఇదంతా కల్పన కాదు, ఇది యథార్థ సత్యం. దానికి ఆ రకమైన అవగాహన పెట్టుకుంటే వాళ్ళు అది కూడా అపరాధం. భగవంతుడి నామము భగవంతుడు వేరే కాదు, అది నామో అభిన్నత్వ నామో నామిన అని మనం ఎలా భగవంతుడు సర్వశక్తుడు సర్వజ్ఞుడు, అలాగే తన నామము కూడా సర్వశక్త భగవంతుడే. సో ఈ రకంగా మనం అది దాన్ని ఇంకే ఇంటర్ప్రిటేషన్, ఇంకే ఇమాజినేటివ్ దాన్ని ఇచ్చే అవసరం లేదు. ఇంకా పాపకార్యాలు సో చేయరాదు. ఒక టైం ఓకే, రెండో టైం ఓకే, మూడో టైం ఓకే, అంటే దాన్ని నిరంతరంగా అదే ఒక కంటిన్యూ అవ్వరాదు. సో అది కూడా నామనో బలాద్యస్య హి పాప బుద్ధే, ఆ రకమైన బుద్ధి. లేదు పర్వాలేదు, నాకు చాలా ఉత్తమమైన విధానం చిక్కు దొరికింది, భగవంతుడి నామం పలికితే అంత పాప నుండి నేను ముక్తి అయిపోతాను. సో నో ప్రాబ్లం. సో నేను కొంత ఒకవైపు పాపకార్యాలు చేస్తుంటాను, ఇంకొక వైపు నేను ఆ పాపకార్యం తీసే ఒక విధానం నాకు ఒకటి దొరికింది నాకు. సో అది చేయరాదు అని, అది ఏడవ అపరాధం అని చెప్పాలి. ఎనిమిదవది ಯಾವುದೋ ఒక భౌతిక లాభాల కోసం మనం భగవంతుడి నామాన్ని వినియోగించేయడం. సో డెఫినెట్లీ భగవంతుడి నామం మనకి అన్ని రకమైన ఇది పరిష్కారం ఇస్తుంది నేను చూస్తున్నాను. అయితే మన ఉద్దేశం ఆ రకంగా ఉండరాదు. భగవంతుడి నామాన్ని దానికోసం వినియోగించాలి. ఏదో ఒక పరిష్కారం వచ్చే సమస్య సమాజంలో వచ్చినప్పుడు, ఇంకొకటి వచ్చినప్పుడు మనం డెఫినెట్లీ భగవంతుని ప్రార్థిస్తాం, అది ఉద్దేశం ఒకటి. అయితే దీన్ని పరిష్కారం చేయాలి. ఇది ఈ ఎన్నో కొంతమంది చెప్తారు, ఈ పూజ చేయండి, ఈ యజ్ఞ చేయండి, ఈ ఒక అక్కడ దండం పెట్టండి, ఇంకొకటి ఈ రకంగా ఎంతో మార్గాలు కొంతమంది చెప్తారు.
మన భౌతిక క్లేశాలను ముక్తి చేయడానికి. సో మనము ఆ రకంగా జనాలకి మీరు హరే కృష్ణ మంత్రం చెప్పించండి, దానికోసం ఈ రోజు ఇంత టైం చేయండి, మీ ఆ సమస్య పరిహారం అవుతుందో, లేదంటే ఇది ఈ భాగవతం ఇంత చదవండి, దీని నుండి మీకు అది చెప్పరా అవుతుంది. ప్రతి ఒక్కటి భగవంతుడి అనేది పోతే అది ఇది మేము వేరే దీనిగా మెథడ్స్ ఎలా ఇస్తారు, ఒక ఆ సమస్య ఆ రకంగా దీన్ని వినియోగించాలి. భగవంతుడు దీన్ని వినియోగించాలి. ఓకే చెప్పొచ్చు, చెప్పండి భగవంతుడి నామం పలకండి, భక్తి చేయండి నేను చెప్పాను. దాని గురించి ప్రతి ఒక్క ఇంత చేయండి, ఇలా చేయండి, ఇది ఈ భక్తి దీన్ని దాన్ని యూజ్ చేసే రకంగా చేయరాదు. భగవంతుడిని మనం సేవించాలి. భగవంతుడు పరమభోక్తుడు, మనం సేవ చేయాలి. ఈ రకంగా ఇది భౌతిక ఆ వేదాల్లో ఇచ్చే కామ్యకర్మ విధానాలు, ఈ ఒక ఇది చేస్తే ఆ ఒక లాభం దొరుకుతుంది, ఒక పుత్ర ప్రాప్తి అవుతుంది, ఇంకేదో ఒకటి రోగ నివారణ అవుతుంది. ఆ రకంగా భగవంతుడి నామాన్ని ఉద్దేశించి మేము వినియోగించాలి అని 8వ ప్రార్థన చెప్పింది. మెటీరియల్. సో 9వది ఎవరికి నమ్మకం లేదు భగవంతుడ నామం గురించి, వాళ్ళకి ఎక్కువగా మనం బోధించాలి. ఇంకేంటంటే నమ్మకం రావాలంటే దానికి కూడా వాళ్ళు ఎంతో పుణ్యవంతులుగా ఉన్నారు. భగవంతుడు మహాప్రసాదే గోవిందే నామ బ్రాహ్మణి వైష్ణవే స్వల్ప పుణ్యావతం రాజన్ విశ్వాసనైవ జాయతే. శాస్త్రం చెప్తుంది, కొంత పాపం కొంత పుణ్యంతో ఎవరు కూడా గోవిందుడి పైన, గోవిందుడి నామం పైన, గోవిందుడి ప్రసాదం పైన, శుద్ధ భక్తుల పైన నమ్మకం రాదు. అంటే చాలా పుణ్యం ఉండాలి అప్పుడే వాడికి. సో అది మొదటిగా మనము ప్రతి ఒక్కరికి అంత ఫోర్స్ గా చేసే అవసరం లే అని కూడా చెప్పారు. 9వ పరం చెప్తాము, ప్రతి ఒక్కరు చెప్పించండి మీకు మంచిగా అవుతుంది అంతే వెయిట్ చేస్తాను. దాన్ని వెయిట్ చేసి దాన్నే ఈ దీక్షాసంలో ఇలా చెప్పారు అలా చెప్పారు అంతగా చెప్పేది అవసరం లేదు. 10వ అపరాధంగా భౌతిక ఇది ఇంకా పెట్టుకొని మనం అటాచ్మెంట్స్ అని తగ్గించాలి దాన్ని కూడా. అది ఎంత భగవంతుడి నామాన్ని విన్నప్పుడు కూడా ఇంకా భౌతిక ఇది పెట్టుకోండి, అది ఒకటి. సో భగవంతుడి నామం జపిస్తా ఇవంతా తగ్గుతుంది. అది తగ్గినప్పుడు మనం మధ్యమ స్థాయి అట్లా వస్తాం. తర్వాత 3rd స్టేజ్. సో ఈ రకంగా ఈ భగవంతుడి నామ జపము ఎలా ఆచార్యులు ఎలా శాస్త్రం చెప్పిందో ఆ నిర్దేశంతో పలికే దాంట్ల ద్వారానే సంపూర్ణ మనకి పరిపూర్ణత దొరుకుతుంది. నిర్ణయంగా శుభమని చెప్తున్నాను. నాకు కొంత ఈరోజు లీవ్ అవ్వాలి అనుకుంటాను అర్లీ.